హాయ్ మా బ్రోస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియోలో మీకు క్రాంప్టన్ నుంచి ఒక మంచి ఐరన్ బాక్స్ అన్బాక్సింగ్ అండ్ రివ్యూ చూద్దాం. ఈ ఐరన్ బాక్స్ నేను రిలయన్స్ స్మార్ట్ ఆఫ్లైన్లో తీసుకున్నాను. సో ఆన్లైన్కి ఆఫ్లైన్కి అయితే ఒక 100 రూపీస్ అయితే డిఫరెన్స్ వచ్చింది. దీని కాస్ట్ వచ్చేసి 1050 రూపీస్ అయితే పడింది. ఇది వచ్చేసి 1000 వాట్స్ ఐరన్ బాక్స్, 2 years వారంటీ అయితే ఉంది ప్రోడక్ట్ పైన. సో ఈ ఐరన్ బాక్స్ సంబంధించి కొన్ని స్పెసిఫికేషన్స్ అయితే ఇక్కడ ఇచ్చారు. ఇది డ్రై ఐరన్ బాక్స్, దీని కాస్ట్ బాక్స్ మీద అయితే 1550 రూపీస్ అయితే ఉంది. 100 వాట్స్ కాబట్టి మంచిగా హీటింగ్ అయితే అవుతుంది. 2 years వారంటీ ఉంది ప్రోడక్ట్ పైన. అలాగే మనకి వెయిట్ కూడా 1.6 kgs అయితే ఉంది. మనకి 6 ఫ్యాబ్రిక్ సెట్టింగ్స్ అయితే మనం చేసుకోవచ్చు. ఇంకా మనకి బాక్స్లో అయితే మనకి యూజర్ మాన్యువల్ అలాగే వారంటీ కార్డ్ అయితే ఇచ్చారు. అంతకుముందు నేను బజాజ్ కంపెనీది వాడాను. సో అది చాలాసార్లు నేను రిపేర్ చేశాను, కానీ చివరికి మాత్రం అది నేను రిపేర్ చేయలేనంతగా అయితే పాడైపోయింది. సో అందుకని చెప్పేసి నేను ఈ ప్రోడక్ట్ అయితే నేను బయట తీసుకున్నాను అనమాట. ఫ్రెండ్స్, వీడియోని ఎక్కడ కూడా స్కిప్ చేయకుండా ఎండ్ వరకు అయితే చూడండి. అలాగే ఈ వీడియో మొత్తం చూసిన తర్వాత వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి ఇంకా సబ్స్క్రైబ్ చేయకపోతే. అలాగే ఆల్ నోటిఫికేషన్ అయితే ఎనేబుల్లో ఉంచండి. ఆల్ నోటిఫికేషన్ ఎనేబుల్లో ఉంచడం వల్ల నేను ఎప్పుడైనా వీడియో అప్లోడ్ చేస్తే వెంటనే మీకు నోటిఫికేషన్ రూపంలో ఆ వీడియో వస్తుంది అనమాట. సో మీరు మిస్ అవ్వకుండా మా వీడియోస్ అయితే చూడొచ్చు. ఇంకా ప్రోడక్ట్ విషయానికి వస్తే మాత్రం ప్రీమియం లుక్ అయితే వచ్చింది, వైట్ కలర్. సో చాలా బాగుందన్నమాట. మనకి ఐరన్ బాక్స్లో 2 టైప్స్ ఉంటాయి కదా, స్ట్రీమ్ అలాగే డ్రై. సో ఇది డ్రై ఐరన్ బాక్స్, మనకి వెయిట్ కూడా బాగానే ఉంది. సో మంచిగా ఫోల్డ్స్ అన్ని క్లియర్గా నీట్గా చేసుకోవచ్చు అనుకుంటున్నాను. నెక్స్ట్ ఈ ఐరన్ బాక్స్ హీటింగ్ పీరియడ్ గురించి మాట్లాడుకుందాం. సో ఇది వచ్చేసి మనకి 2 layers ఆఫ్ నాన్ స్టిక్ కోటింగ్ అయితే ఉంటుంది. మనకి వేడి ఎక్కువసేపు ఉంటుంది అనమాట. అంటే మన ఐరన్ బాక్స్ ఆన్ చేసి ఆఫ్ చేసిన తర్వాత ఒక 15 minutes వరకు అయితే హీట్ ఎక్కడ పోకుండా సో చిన్నగా తగ్గుతూ ఉంటుంది. 2 layers ఉండడం వల్ల కూడా ఏంటంటే మనకి క్లాత్ తొందరగా కాలదనమాట. సో అంటే బర్న్ అవ్వకుండా పాడవకుండా చాలా నీట్గా ఉంటుంది అనమాట. నెక్స్ట్ ఇంకా మనకి ఇక్కడ చూసారు కదా 6 stages ఆఫ్ హీట్ సెట్టింగ్ ఉంటుంది అనమాట. మనకి 6 type ఆఫ్ కంట్రోల్స్ ఉంటాయి డైలర్లో. సో ఇక్కడ మనకి మినిమం నుంచి హై వరకు మీరు సెట్టింగ్స్ చేసుకొని ఐరన్ చేసుకోవచ్చు. అంటే మీ క్లాత్ మెటీరియల్ టైప్ని బట్టి మీరు ఆ డైలర్ అయితే సెట్ చేసుకొని ఐరన్ చేసుకోవచ్చు. క్రాంప్టన్ అంటే మనకి ఎలక్ట్రానిక్స్ పరంగా కూడా కొంచెం మంచి పేరే ఉంది. సో కొన్ని ప్రోడక్ట్స్ అయితే బాగానే ఉంటాయి అనమాట క్రాంప్టన్లో. సో ఇంకా ఆ ధైర్యంతోనే నేను ఇది తీసుకున్నాను. ఒకసారి అయితే మనం దీన్ని లైవ్ టెస్ట్ అయితే చేద్దాం. అంటే మనకి ఫోల్డింగ్ ఎలా పోతుంది, కాటన్ మీద ఐరన్ చేస్తే ఎలా ఉంటుంది, ఫోల్డింగ్ నీట్గా పోతుందా, కొంచెం ఎలా ఐరన్ చేస్తుంది అనేది మనం ఇప్పుడు టెస్ట్ చేద్దాము. ఇంకా మీరు పవర్ ఆన్ చేసినట్లయితే ఇక్కడ ఇండికేటర్ ఉంది కదా, సో ఈ లైట్ అనేది ఆన్ అవుతుంది అనమాట. సో ఆన్ అయితే మీకు హీటింగ్ అనేది స్టార్ట్ అవుతుంది అక్కడ నుంచి. సో మీరు ఇంకా మీ క్లాత్ టైప్ అనేది సెట్ చేసుకొని సో మీరు ఇంకా ఐరన్ చేసుకోవచ్చు. సో యాజ్ యూజువల్ ఆ ఐరన్ బాక్స్లో ఉన్నట్టు దీనికి ఆటోమేటిక్ పవర్ ఆఫ్ ఉంటుంది అనమాట. సో ఎప్పుడైతే మీరు పెట్టిన సెట్టింగ్కి తగ్గట్టు అది హీట్ అవుతుందో అప్పుడు వెంటనే పవర్ అనేది ఆఫ్ అయిపోతుంది. సో ఇంకా మనకి ఎక్కడ కూడా మనకి క్లాత్ డ్యామేజ్ అయ్యే ఛాన్సెస్ అయితే ఉండవు. సో నేనైతే ఇప్పుడు కొంచెం థిక్గా ఉన్నటువంటి ఐరన్ డ్రెస్ అయితే నేను ఐరన్ చేస్తున్నాను అనమాట, నా షర్ట్ ఇది. సో మనకి ఐరన్ కూడా కొంచెం బాగానే అవుతుంది. సో ఎక్కడ కూడా మనకి ఫోల్డింగ్స్ అనేది కనపడకుండా నీట్గా ఐరన్ అయితే అవుతుంది. ఎందుకంటే 1.6 kgs ఉంది కాబట్టి బాగానే అవుతుంది. మనం బయట చేయించినప్పుడు ఏంటంటే ఐరన్ బాక్స్ వెయిట్ ఎక్కువ ఉంటుంది ఆ బొగ్గుల పైన చేసేవి. సో దానివల్ల ఏంటంటే తొందరగా ఫోల్డింగ్ పోయి చాలా నీట్గా చాలా ఫాస్ట్గా మనకి ఐరన్ అయితే చేస్తారు కదా. సో ఇంకా అలాగే దీన్ని కూడా మనకి 1.6 kgsతో చేస్తున్నాం కాబట్టి ఫోల్డింగ్స్ కూడా బాగానే అవుతున్నాయి మనకి కాటన్లో పెట్టి ఐరన్ చేస్తే. చూసారు కదా మనకి ఫోల్డింగ్స్ కూడా ఎక్కడ కనపడకుండా చాలా నీట్గా అయితే కనిపిస్తుంది. సో ఇక్కడ చూడొచ్చు మీరు హీట్ సెట్టింగ్స్. సో 6 type ఆఫ్ సెట్టింగ్స్ అయితే ఉన్నాయి కదా, మినిమం నుంచి హై వరకు అయితే పెట్టుకోవచ్చు. నైలాన్, రైలాన్, అలాగే మనకి సిల్క్, వూల్, కాటన్ ఇలాగైతే మీరు ఈ సెట్టింగ్స్ ప్రకారం మీ క్లాత్ ప్రకారం ఈ సెట్టింగ్స్ అయితే అడ్జస్ట్ చేసుకొని ఐరన్ చేసుకోవచ్చు అనమాట. సో నెక్స్ట్ ఇంకా పవర్ కార్డ్ లెంత్ అంటే ఈ కేబుల్ లెంత్ కూడా బాగానే ఉంది. సో మనకి ఒక 2 meters వరకు అయితే ఇచ్చారనమాట. సో నో ప్రాబ్లం, ఇది కూడా బాగానే ఉంది. మీరు ఇంకా ఆఫ్లైన్ కొనాలనుకుంటే మాత్రం మీకు రిలయన్స్ స్మార్ట్లో అయితే ఉంది. సో ఒకవేళ అక్కడ ప్రోడక్ట్ అవైలబుల్గా ఉంది, ఆఫర్ ఉంటే మీరు వెళ్ళి తీసుకోవచ్చు. లేదంటే అమెజాన్లో ఉందన్నమాట. సో ఒక 100 రూపీస్ అయితే ఎక్కువ ఉంది అమెజాన్లో. నేను ఆ ప్రోడక్ట్ లింక్ అనేది నేను డిస్క్రిప్షన్లో యాడ్ చేస్తాను. ఓవరాల్గా ఐరన్ బాక్స్ మాత్రం బాగానే ఉంది, మీరు తీసుకోవచ్చు, నో ప్రాబ్లం. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.